హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను ఎంఐ ఎయిర్ కంప్రెసర్ అన్నమాట. ఇది ఎంఐ వెబ్సైట్లో తీసుకున్నాను. ఇది కూడా నాకు 1800లో పడింది. ఎయిర్ కంప్రెసర్ టైర్స్ కానీ, మన కార్ టైర్స్ కానీ, బైక్ టైర్స్ కానీ, ఫుట్బాల్ కానీ ఏదైనా మనం ఫిల్ చేసుకోవచ్చు. ఛార్జింగ్ చేసుకుని మనం ఎక్కడికైనా క్యారీ చేయొచ్చు అనమాట. బ్యాగ్లో పెట్టుకొని ఏదైనా లాంగ్ టూర్స్ వెళ్ళినప్పుడు, ట్రావెలింగ్ చేసినప్పుడు పనిచేస్తుంది అనమాట. సో ఇది అన్బాక్స్ చేసి చూపిస్తాను. ముందుగా సీల్ ఓపెన్ చేసి సో చూడ్డానికి ఇలా ఉంటుంది. సో చూడ్డానికి చాలా వెయిట్ కూడా ఉంది. మంచి ప్రీమియం క్వాలిటీ ఉందన్నమాట. సో ఈ పైప్ అనేది మనం ఇట్లా తీస్తే డిజిటల్ డిస్ప్లే వస్తుంది అన్నమాట. ఇందులో మనం ఇక్కడ మీటర్ ఎంతవరకు సెట్ చేసి పెట్టుకుంటే అంతవరకు మనకి ఎయిర్ అనేది ఫిల్ అయిపోయి ఆగిపోతుంది అన్నమాట ఆటోమేటిక్గా. సో ఇక్కడ బటన్స్ అనేవి ఇచ్చాయి. ప్లస్ బటన్, తర్వాత మైనస్ బటన్. ఇక్కడ ఎంత కావాలంటే అంత సెట్ చేసుకోవడానికి అన్నమాట. సో 36, 37. సో మనకి మామూలుగా బైక్ టైర్స్ 30 and 40 వరకు సెట్ చేసుకోవచ్చు కదా. సో ఇలా పెట్టేస్తే ఆటోమేటిక్గా ఎయిర్ ఫిల్ అవ్వగానే మనకు ఆటోమేటిక్గా అక్కడ వరకు వచ్చి ఆగిపోతుంది అనమాట. సో మనం ఇది బైక్కి కానీ, కార్కి కానీ, లేదంటే ఫుట్బాల్ కానీ పెట్టుకోవడానికి ఈజీ ఉంటుందన్నమాట. సో ఇక్కడ మనకు ఒక లైట్ ఇండికేటర్ కూడా ఇచ్చాడు. సో పైన కూడా ఒక లైట్ ఇండికేటర్ ఇచ్చాను. సో ఇక్కడ యూఎస్బి ఛార్జింగ్ అనమాట. ఇది క్యాప్ ఓపెన్ చేస్తే ఇక్కడ యూఎస్బి ఛార్జింగ్ చేసుకోవచ్చు. సో ఇది ఎలా యూజ్ చేయాలనేది నేను చేసి చూపిస్తాను. కీప్ వాచింగ్. సో ఇక్కడ మీరు చూడొచ్చు, ఇక్కడ బటన్ ప్రెస్ చేసి ఇక్కడ సైకిల్ అని సింబల్ వచ్చింది. నెక్స్ట్ బటన్ ఇక్కడ స్కూటర్ ఆర్ బైక్. నెక్స్ట్ ఇక్కడ కార్ సింబల్ వచ్చింది. కార్కి అని హిట్ చేసుకోవచ్చు అనమాట. సో ఇక్కడ బాల్కి మనం ఏదైతే ఫిల్ చేస్తున్నామో అది సెలెక్ట్ చేసి, తర్వాత ఎంత పిఎస్ఏ కావాలో అంత సెలెక్ట్ చేసి మనం ఫిల్ చేయాలన్నమాట. సో మనకి ఒక ఫ్లాష్ లైట్ కూడా వస్తుంది. మనం ఇక్కడ నైట్ టైం మనం ఎయిర్ ఫిల్ చేయాలనుకున్నప్పుడు మనం ఇక్కడ ఫ్లాష్ లైట్ అనేది యూజ్ చేసుకోవచ్చు అనమాట. చీకట్లో కూడా మనం ఫ్రీగా చేసుకోవచ్చు, మనకి ఏ ఇబ్బంది లేకుండా అన్నమాట. సో ఇంకా బాక్స్లో మనకి ఒక ఎక్స్ట్రా ఫుట్బాల్ కానీ ఏదైనా బాల్కి ఎయిర్ పెట్టాలంటే దానికి ఒక పిన్ ఇచ్చారు. సో ఎక్స్ట్రా మనకి సైకిల్ కానీ ఇంకేదన్నా దానికి ఫిట్ చేయడానికి ఒక ఎక్స్ట్రా ఇచ్చారు. ఇది ఛార్జింగ్ కేబుల్. ఇంకా మనకి ఈ బ్యాగ్లో ఏమొచ్చాయి చూస్తాం. సో మనకి ఒక ఎంటీ బ్యాగ్ అని ఇచ్చారు. సో బ్యాగ్ కూడా క్వాలిటీ బాగుంది. మనం ఎక్కడికైనా క్యారీ చేయొచ్చు అనమాట ఈ బ్యాగ్లో పెట్టేసుకొని. సో బ్యాగ్ అనేది ఇలా ఉంటుందన్నమాట. ఇంతకంటే పోదా? ఫస్ట్ ఇంకొంచెం కానీ ఇక ఆటోమేటిక్గా ఆగిపోతుంది. 1700.
బైక్ టైర్ అయితే ఒక 2 మినిట్స్ టైం తీసుకుంటుంది. 2 to 5 మినిట్స్ టైం పడుతుంది. అలాగే కార్ టైర్కి అయితే ఒక 5 to 10 మినిట్స్ పడుతుంది ఎయిర్ టోటల్గా ఫిల్ కావడానికి. పిఎస్ఏ మనం సెట్ చేసుకుంటే ఆటోమేటిక్గా ఆఫ్ అయిపోతుంది. ఇది ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేయండి.